กลางคืนทำไรอะ ไอ้นานอน กินน้ำร้อน เป็นนักร้อง เอ้า หวังไม่ตกเลยกู ร้องเพลงไปนะเด้อน้อง นิดหน่อยนายอ่ะ อย่างนี้ ถ้าพี่ต้องมีงานให้น้องไปร้องเพลง น้องไปไหมครับ นายมีโทรมาเลย เบอร์โทรเบอร์อะไรอะครับ มีน็อตนะอ่ะ หวังให้จดนี่ อ๋อ จดเบอร์ อันนี้น็อตเบอร์ เลขอะไรครับเบอร์โทรน้อง อันนี้ 089 อะไรอยู่อะ 089 089 ไอ้ได้เลยครับ 749 749 749 ใช่ ไอ้เปรตนู่นเต็มมา เปอร์ก็เลยลาวแล้วนู่น มาควังเบอร์โทรก็ดี ปลูยังเงินน้อง ไป ไม่รอดใจเต็มปี้ไม่หยุด 089 749 7499 โทรได้รอดไหมกับเบอร์นี้ มันนี่อะไม่เหนินอะ ถ้าไม่เหนิน ไอ้มีโทรอีกนิด ใช่ก็ โทรอีกนิด อีกซิม อันนี้ ซิมหนูเลขอะไรอะ อันนี้ศูนย์แต่รถ โอ้ ใช่ปะนั้นนะแก้ว หาขาดกินเลยดุกดุก เบอร์โทรพี่ได้แต่เปลี่ยนตามอากาศ 086 ศูนย์แต่รถ ให้ได้เลยครับ นี่ดาวแดด ให้ละตึงอะไรแบบที่เก้าเจ็ด ไอ้ตึงเตี้ยได้เลยครับ อย่างนี้ดาวแดด โอ้ย ไม่รู้กูตัดโทรกูแกนโทรเบอร์แรกนู่นจนติดนู่นแหละ กูจำอย่างนี้เต้าๆ นู่นแหละครับ 7499 เออ ถ้าเล่มพอได้โทรสักนิด คนนี้คือน้องสาวที่จ่ายจ้องซิมเลยใช่ไหมครับ นั่นซิมอ่ะ เออ ซิมนั่นแหละไว้โน่น โน่นแล้วหมอ นั่นอีซิม อันนี้นะออกน้ำอี ไอ้ซิมนี่ไว้เล่นเน็ต ฮะ ถึงว่าแต่ว่าเล่นเน็ต อันนี้ ตรงนี้เล่นเน็ตได้ไหมอ่ะ ไม่ได้อ่ะ ไม่มีสัญญาณอ่ะ ไม่ เน็ตไม่แรง เล่นไม่ได้ ต้องเล่นอีเน็ตแรง ไปบุญรื่นรื่นดีไป ไปเลยว่าเน็ตแรงไหม อย่าปรีดอ่ะ เออ น้องสาวครับ ดีใจมาก พี่ต้องพบเนื้อคู่กันเลย น้องสาว ครับ คือชาตินี้พี่ต้องรักเธอคนเดียวนะน้อง ครับ น้อง ครับ ครับ คือพี่ต้องนั้นรักเธอคนเดียว เสร็จแล้วพี่ต้องอยากมีลูกสักคนเอาไว้เป็นที่ยึดเหนี่ยวจิตใจน้องนะ น้องเกิดลูกได้ไหม ถ้าแต่งงานกับพี่ต้อง ได้อ่ะ กี่ปีกับตอนน้องอีเกิด 3 เดือนน่ะ เอิดเลยอ่ะ ใช่เร็วจัง น้องต้องตั้งไว้ออกแล้วครับ โอ้ ลูกเกยอย่างนั้น หม้อแรกกินว่ามันนี่ได้ผัวมันต้องตั้งไว้คน ไม่ต้องลำบาก ถ้าได้ลูกกูตั้งชื่อให้ช่วยๆ แก ได้ลูกกู ถ้าได้ลูกกูชอบลูกสาว ลูกชายไม่เอาดื้อ ชอบลูกสาว เออ ลูกสาวตั้งชื่อเพื่อให้ช่วย เด็กหญิงสมศักดิ์ อ้าว อร่อยร่อย ชื่อให้มันดีที ต้องตั้งชื่อให้หวานๆ ชื่อปรือโต น้องกล้วยบวช มีหมอนทอง รำดีกิน น้องสาว แต่งงานกับพี่น้องนะ อย่างนี้อ่ะ ไอ้อื่นไม่รู้ ไอ้ต้องได้กับเจ้านี่ เวลาเกิดลูกต้องอยู่มันได้โชว์ ของไอ้ต้องอยู่มันเก้ ตึงอีหนูอยู่มันจงมึงแหละ เล่มาเล่พระเด มาเล่เก้ได้กับจง